మీ కార్ ఇంజన్ నుంచి ఇలా టక్ టక్ అని సౌండ్ వస్తుందా? బ్రో, అది సీరియస్ ఇష్యూ. కార్ ఇంజన్లో నుంచి ఇలా నాకింగ్ సౌండ్ అంటే ఫ్యూయల్ ప్రాపర్గా బర్న్ అవ్వట్లేదని అర్థం. చీప్ ఫ్యూయల్ యూజ్ చేసినా లేక స్పార్క్ ప్లగ్ ఇష్యూ ఉన్నా ఈ ప్రాబ్లం స్టార్ట్ అవుతుంది. ఇగ్నోర్ చేస్తే స్లోగా ఇంజన్ని డ్యామేజ్ చేస్తుంది. చాలా మంది పర్లేదు అని ఇగ్నోర్ చేస్తారు, కానీ లేటర్ ఇంజన్ హెవీ డ్యామేజ్. మీరు ఎప్పుడైనా ఈ సౌండ్ని నోటీస్ చేశారా? పిక్ చేయించారా? లేక స్టిల్ ఇగ్నోర్ చేస్తున్నారా? కామెంట్లో డ్రాప్ చేయండి.